কাজলি, কাজলি, খাড়াও, খাড়াও। ওই যে তুমি পানি আনরায়। অয়। কষ্ট না নি? কষ্ট তো। কতখান অর? এর চেয়ে কষ্ট আমার আরো বেশি অর। তাইলে আমার এর চেয়ে কষ্ট আরো বেশি অর। 100 গুণ কষ্ট অর, 1000 গুণ কষ্ট অর, 1000 উপরে কিতা? কও, কও, কও। লাখ। 1 লাখ গুণ কষ্ট অর। ইখান তুমি বুঝতায়। কলস দাও আমারে দাও। না, না, না। আমার কষ্ট আমি বহন করমু। এসে তোমার মায়ে দেখলে আমার লগে চিল্লাচিল্লি করবা। আহা, গাইল খাইলে তো মানুষ মরে না। হে? তুমিও মরতা নায়, তুমিও বাঁচবায়। ভাগ্য বাঁচার লাগি অত অত সাধ, বুঝছো নি? বাঁচবায়। ওই তুমি যে কষ্ট কররায়, কষ্ট কররায় না নি? আমার তো কইলজাত ধরে, ইখান তো তুমি বুঝতায়। জামাই হিসাবে একটা মায়া আছে না নি? ইগু বুঝি লিতায়, বুঝি লিতায়। আচ্ছা, ও যে তুমি আমারে বুঝাইরায়, ইখান তুমি তোমার মারে বুঝাও না কেনে? যে আম্মা, তাই যদি কুনু কাম পারে না, তো তাইরে বুঝাইয়া কইও, তাই এমনেউ করবো। হ্যাঁ। ওই, ওই, মাইজিরে আমি বুঝাইতাম, আর মাইজি আমারে মারতা নায় নি, হি? তোমার অত বুদ্ধি কই? আমি তোমার বালার লাগি কইরাম, আমি তোমার বালার লাগি কইরাম, আর তুমি দুশমনি কররায়, হি? মা লগে ফুয়ার দ্বন্দ্ব লাগাইতে চাইরায়। শেষ, শেষ, মায়া শেষ, আইজ থাকি মায়া শেষ, ডিসমিস। আচ্ছা, আমি কিতা তোমারে কইছি নি তুমি আমারে মায়া করতায়? তুমি আমারে মায়া করিও না, লাগতো না তোমার মায়া। দেখো, হুদা খামো মাতিও না আর মাতটা বাড়াইও না। তুমি আমারে মায়া করিও না, তোমার মায়া আমার দরকার নাই। করতাম না মায়া, করতাম না, এলে কিতা অইবো? তেরে মে মরি যিবা নি, মরতা নায়। বালার লাগি কইছলাম, ওগু বার জিনিস, তোমার কষ্ট অইবো, কষ্ট দেখি আমার দরদ লাগছে, জামাই হিসাবে একটু দরদ লাগে ইলা, এর লাগি কইছি, নাইলে কইলাম না অনে। তোমার আবার দরদ। আল্লাহ মাবুদ। হয়, ভুলি যিমু, ভুলি যিমু। তেরা মিয়ার মন ভুলা মানুষ ভুলি যিমু, আবার মায়া করমু। জীবনে মায়া করতাম না, শেষ। অখন করিলে একটু সাহায্য করি। ছাড়ো, আমারটা আমি করমু না, দরকার নাই। ঘুরি ফিরি তো কষ্ট লাগে, কষ্ট লাগে তো বুঝতায়। ওরে, তোমার আক্কল জ্ঞান বলতে কিচ্ছু নাই। আমি এক জোড়া চউখর আড়াল অইয়া লউ, আমার সিধা ফুয়াগুতারে তুমি যে কাম করানিত লাগি যাও। ওই, ওই, কাম করানিত লাগি, কাম করানিত লাগি যায়। ইটা ঠিক না গো। জামাই তুমি বুঝতায় জামাই। জামাইরে তুমি আরাম দিতায়, আর রেস্ট দিতায়, এগু বুঝতায়। ওই দেখো, ডাক্তার অই গেছে, দেখছো নি আম্মা? অভিনয় করে গো। ইটা করছো নি? তুমি ও মিছা মাত কিলা মাতলা? মিছা মাততো কিতা? আমি নিজর চউখে দেখছি আইয়া। মাই গো, আমি তান আতো কলসটা দিছি না। তাইন জুরে আমার হাত থাকি নিছইন। নিয়া এখন তাইন আমারে গাইল খাওয়াইরা। ও সোনা মাই, ও মাই, কলস তাইও দিছে না, আমিও আনছি না নানি। কলস উড়িয়া ফাকিলান আমার কুচো আইছে। না রে পুত, আমি দেখছি তাই দিছে। লো, কলস লো, কলস লো। কাম করলে তো নাই টাটা আল্লায় ফালাইন না। এগু বুঝতায়, কাম করতায়। নু জামাই বাড়ি আইছো কাম করতায়, বুঝছো নি? খাও না নি? ইতা খানি হালাল করা লাগে গো। আমি আমারটা করলাম। আমারে আর হারাম আর হালাল হিকানি লাগতো না। ও তুই, ও তুই। রদ পড়তো নায়, দেখছো নি? কত সুন্দর, কাম করতায়, কাম করি খাও। হুনাইলায় তো, তোমার মার মাত হুনাইলায়। এখন শান্তি নি তুমি? দেখছো নি, আমি বলে মাত হুনাইলাম। আচ্ছা গো, মাইজি, আমি মাত হুনাইতাম মানে। আমি মাত হুনাইতাম মানে। ই আমার মাইজি, আমার গর্ভধারীর মা, বুঝছো নি? তো খালি তোমার পাশ টানতাম নি, আমার মাইজির পাশ টানতাম না নি। টানো। টানতায় না, আমি তো না করছি না। কিন্তু আমারে ইলা গাইল না খাওয়াইলেও পারতা। খালি আল্লাহ দি গদ গদ করিও না। যাও গি চাইন, ঘরো যাও গি চাইন, ঘরো যাও গি, ঘরো যাও গি। ও, কলস দিলাইছো কান্দো তুলিয়া, নিতাম কি আমি? বেটাইন্তে কলস নেয় নি? ও মাইজি, আমার কথা। বেটাইন্তে কলস নেয় নি? ও বেটা, তুই বুঝস না নি? মাইয়ে তোরে অত মায়া করি, তুই কিতার লাগি আইয়া তোর বউরে অকলতা সাথ দেওয়াত লাগস? ও মাই, তুমি উত্তর গো, আমারে ভুল বুঝ। আমি সাথ দিছি না গো। আমি আমার জিরাম দোকানো যিতাম, আমি দোকানো যিতাম না। তুমি কইলায়, রাতকু কইলায়, কিতা আনতাম? কিতা আনতাম ভুলি গেছি। আমি তো মাই মন ভুলা, বুঝছো নি? দুধ আনবার কথা কইছি। দুধ, ওই দুধ, দুধ, চার পাতি লাগবো। দুধ, খালি দুধ। দুধ, চার পাতা সবটাও লাগবো রে পুত। আচ্ছা, তোর মনো থাকবো নি? মনো তো থাকতো কি রে? তাই আমারে কাম দিলে গো, তাই কাম দিলে গো, আমার উপরে কাম দিলে গো। আমি কিতা করতাম? আচ্ছা, ইখান আমি দেখমু নে রে পুত। এখন বাজারো যাইতে আছলে যাগি। আচ্ছা, আর দরবার করিও না। আর দরবার করিও না। ও যা হবা কইছো তো। বাদে বাদে বউ ফাগি গেছে। আমি বউ ফাগি নাই। আমি কন্ট্রোল আছে, যাওগি, যাওগি। ও হাইজলি, আমারে ভুল বুঝিস না। তুই যেলা মারে ডরাস, আমিও তো মাইজিরে ডরাই, বুঝছত নি? ইটা ম্যানেজ কর মনে পড়ে, যাইগি। হ্যালো। জি অয়, জি অয়, জি অয়। ও রাশেদ ভাই, রাশেদ ভাই, আমারে কয়টা দিনের সময় দেউক্কা। টেকা তো ভাই কিছু আছে, আর কিছু জোগাড় করা লাগবো। এর বাদেউ তো আপনার ইনশাআল্লাহ আইমু। আপনে একটু ধৈর্য ধরউক্কা, দুই একর মাঝেউ আমি টেকা লই আইমু ইনশাআল্লাহ, বুঝছইন নি? তে ওকে, রাখি দেই। জি আচ্ছা, ওকে। আব্বা, টেকার কিতা করলা? পিছে আইয়া ফিরিয়া গেলে, ফিরিয়া কিতা করবা? ও পুত, ও দেখছো নি, আমি মাতিছি দেখছো নি? তুমি আমার উপরে বিশ্বাস রাখো, আর একটু ধৈর্য ধরো। টেকা পয়সা তো আর গাছর পাতা নায় যে ঝাড়া দিলেও পড়ি যাইতো। আমি যখন মাতছি, হুনলায় তো টেলিফোনে মোবাইলে মাতলাম। একটু ধৈর্য ধরো, ব্যবস্থা আমি করমু, বুঝছো নি পুত? আর এক বিচার যদি যায়গি বেটা, আর আতো যদি টেকাই অয়, বিচার কি অভাব অইবো নি? একটু তুই ধৈর্য ধর, সবতা অইযিবো, দেখবে নে। ধৈর্য ধরাইতে ধরাইতে আইজ 5-6 বছর, আর কত ধৈর্য ধরাইতে আব্বা? ও পুত, 5-6 বছর ধরি ধৈর্য এখন ধরতায় পারছো, আর একটু সময় ধৈর্য ধরিলাও। কাজলির বাড়িত যাইমু, তাইর হউর তো বিদেশ আছইন নানি। বেয়াইনর লগে সলা পরামর্শ করিয়া দেখি নি ম্যানেজ করতাম পারি। আমার বিশ্বাস ম্যানেজ করতাম পারমু। ও আব্বা, ই বেটি যে জল্লাদ, টেকা দিবো নি? আঙ্গুর, আমি তো সবসময় ওই জল্লাদ বেটির পক্ষ লইবে, কিন্তু আমার উচিত কিতা? আমার ভাতিজির পক্ষ লওয়া। কেনে লই না জানোস নি? ইটা ব্রেইনো বহুত দিন ধরি স্টোর করিয়া রাখছি, বুলে অউ সময় যাইমু, গিয়া টেকাটা আদায় করমু, বুঝছস নি? আচ্ছা, আদায় করতে পারলে ভালা। সব সময় কাবাটটা খুলিয়া রাখি। কিতা যে মজা পাইন আল্লাহ। ইগু খাবার জিনিস না, মজা পাইতাম? আমি তো খুলছি না। ঘুমর চটলায় মাথাত ঘষা ঘষা লাগিয়া তো খুলি গেছে। এর লাগি তো রাগ করার কুনতা নাই। আমি খুলছি নি। আমার লগে তো রাগ করার কুনু প্রশ্ন উঠে না। না, প্রশ্ন তো কুনু সময় উঠে না। প্রশ্নটা আমি উঠাই দেই। আয়, আয়, কাম করো, কাম করো, কাম করতায়, কাম করো, কাম করো, খাও, হালাল ভাবে খাইতায়, হালাল ভাবে খাইতায়। আমি তো কাম করি না। করায় তো, করায় কাম। তোমার মতলব কিতা? আমি ইলা মাতো, ইলা তোমার। তুমি কাম করায়, সাহায্য করি। সাহায্য করলে কিতা অইবো? জামাইয়ে বউয়ে বাটিয়া কাম করতায়, এর লাগি সওয়াব আছে, ইটা তুমি বুঝতায়। আমি বহুত বুঝছি, তুমি আমারে কুনু সাহায্য করা লাগতো না। তোমার সাহায্যটা আমার ইতে বিপরীত অয়, আমার কুনু দরকার নাই। ইতে বিপরীত অয়, শিক্ষিত অই গেছো তুমি গো, লাগে স্কুলর মাস্টার নি তুমি, অয় দাও। আমি আমারটা আমি করমু, তোমার করা লাগতো না। তুই কিতা কি কাম করো ওই? আমি তো মার লাখান নায় যে তোমারে কুদাইতাম, যে করতাম। আমি তো ঠিক আছে, আমারে যেলা পাঠাইবা ওলা। তুমি মার লাখান অইতে পারতে না। তো তুমি ওয়াত যাইও না, খোয়াতো যাইও না। আমারটা আমি করমু, এখন যাও। তুমি তার আগে মাতরায়, আমি বুঝাম। আচ্ছা। এই, একটু তো লাগাইল আছে, ঠিক আছে, লাগাইল। তোমারে আমি না করছি না? না করছি না, আমার কামর মধ্যে তুমি কুচ্ছু করতায় না, না করছি না? ব্যাপার অইছে এটা, তুমি দরবার করতায় না আমার লগে। আমার দরবার করার ইচ্ছা নাই, তুমি আমারটা আমারে দেও, আমি আমার কাম করি, আমার অন্যান্য কাম আছে, আমি অন্যান্য কাম করমু। ইয়া লাল্লা, দেখছো নি, ওই যে ও বউয়ে জামাইর লগে তর্ক করে? হ্যাঁ, দেখরা, দেখরা কিন্তু। তুমি হুনতায় না আমার কথা? গুনা অই যাইবো তোমার, গুনা অই যাইবো। আমার সময় নষ্ট করায় কিন্তু। সময়, সময়। ও, তুমি অফিসে যাইতায় নি, তুমি অফিসে যাইতায় নি। আমি রানতাম, পানি আনতাম, আমার কাম আছে, দেও। পানি আনিয়া, তেরা মিয়া পানি আনিয়া দিবা। তুমি ফাঁকুড়া রানবায়, বাটি বাটি ওলা কাম করিলিমু, জীবন চলি যাইবো, বাস শেষ। তুমি আমারে পানি আনিয়া দিবায়। অয়, অয়। আর তোমার মায়ে দেখবা, পরে দিয়া আমার উপরে ঝাড়ি দিতা। মারে আমি কিতা কইছি নি? মা ঝাড়ি দেও, কাজলিরে ঝাড়ি দেও, আমি কুনুদিন কইছি নি? তুমি কিচ্ছু করো না। তুমি কিচ্ছু না। আমার কপাল, আমার কপালর কারণে আমি ঝাড়ি দিই। তোমার কপাল, আমার কপাল আছে। ইটা দেও সাই, হুদা খামোখা ঝামেলা করি না। থাকে না। বালিশ তো ঠিক আছে, ঠিক আছে তো। দিতায় না নি? দিতায় না? তোমার কাম আমি হরো, উঠো। ইয়াল্লা বেটি, ই কিতা করলায়? তুমি আমার উপরে ধাক্কা মারি ফালাইলে। ও আল্লাহ, ই কুন গজব আইলো বা? বউয়ে বেটারে মারে। মাইজি, আমি এখান কথা কই। এই তুই মুখ বন্ধ কর। তুই সিধা। তোর যদি কথার দাম থাকতো, তে তোর বেটিরে তোর মাইর খাওয়া লাগলো না অনে। আম্মা, আমি তানরে মারছি না। আমি কাম করাত আছলাম, তাইন জুরাজুরি লাগাইছইন, তাইন কাম করতা। অউ তানরে আত দিয়া হরাইছি। দেখউক্কা আম্মা, ইটারে মাইর কয় না। না, না, ইগুরে মাইর কয় না, ইগুরে মায়া কয়। তুমি যতক্ষণ পরে আমার ফুয়ারে দি কাম করাইছো না, ততক্ষণ তুমার পেটর ভাত হজম অয় না। আমারে খানো খানো দিয়ে বুঝবা না। আর ই বদনামটা তুলিও না গো মাই। ও মাই গো, আমি বুঝি বদনাম তুলরাম? হুনলি নি বেটা, আমার নিজর চউখে নু দেখলাম বেটি, তুই আমার ফুয়ারে ধাক্কা মারি ফালাইছস। আমার চউখ কিতা মিছা নি? আমার চউখ কিতা কানা নি? জানে আল্লাহ কর কি? ওই, ওই। এই, আচ্ছা, আচ্ছা, কাজলি, তুমি কও চাই। ওই যে আমার মায়ে কইলা যে, ও, কান্দো কান্দো করে। ইতা অভিনয়, অভিনয় দেখায় গো, না? তাই অভিনয় করছে, জানে আমার চুলো ধরিয়া ফালাই দিতাম। আম্মা, তুমি রিক্সে যাও না। তো করে তো। ফুয়ার বউ। গুনা অইবো। রিক্সে যাও না। বুঝছেন? এখন উবা, আমি তাইর চাচারে ফোন দিয়া সবটা কইরাম। আইজকে তার বিপরীত না অইলে, আইজ দেখবে, উবা। আম্মা, কইও না, কইও না। মানে কওয়ার দরকার কিতা? খালি আমি আর ওই যে মাইজি তোমার লগে মাতলা। যত দিন যার, যত দিন যার, তান ব্যবহার লউজ অর, লউজ মানে নিচেদি লামের। বুঝছো নি? ইটা তো ঠিক নায়। সপ্তাহ পরে তো তাইন আমার মাইজি। তাইন আমার মাইজি, তুমি আমার বউ। মাইজির লাগি তো মায়া একটু বেশি থাকবো। ইগু ঠিক কইছি নি? ইখান ঠিক কইছি নি তুমি কও চাই? হ্যাঁ? ইলা চাও কেনে? তুমি ইলা চাও কেনে? হন্দি মাইজি যখন তুমি ইলা চাইরায়, তে কিন্তু খবর আছে। বেটি আত তুলি দিবো। আত তুলি দিলে কোনটা কইতে? কইতাম। এই জবান ফুটছে, কও। আমার জীবনের সবচেয়ে বড় ভুল কিতা জানো? হয়, হয়, হয়। কও, ওটা কইতে থাকো তুমি। তোমারে বিয়া করা। হ্যাঁ? তোমারে বিয়া করাটা হচ্ছে আমার জীবনের সবচেয়ে বড় ভুল। হয়। তুমি যে অত বড় কাপুরুষ, হ্যাঁ? এটা আমি দিনে দিনে বুঝলাম। মিছা মাতিও না। মিছা মাতলে মনটা একবারে জ্বলি যায়, বুঝছো নি? মিছা মাতলে আল্লায় তোমার টাটা ফালাইবো, গজব ফালাইবো, কততা ফালাইবো। আমি তোমার কিলা দায়িত্ব পালন করি না? আমি কিলা তোমার দায়িত্ব পালন করি না? সব লাখান দায়িত্ব পালন করি। ওই শুক্রবারে, সোমবারে বাজারো যাই না নি, বাজারো মাইজিয়ে যেতা কইন আমি সবতা আনি। এবং কুন্দুরি তুমি যেখান কও, ওখানও কিন্তু আমি আনি, আনি না নি, আনি। তে দায়িত্ব কিলা পালন করলাম না? ওই, ওই, তুমি বাজারো যাও, অত দায়িত্ব পালন করা, অত খুব দায়িত্ব পালন করা হয়। তোমার কিতা শরম করে না নি? তোমার মার সামনে তুমি আমারে গাইল খাওয়াও, তুমি গাইল খাও, আমারেও গাইল খাওয়াও। মানষে ইলা থাকলে বউরে গাইল খাওয়ায় না, নিজে একে গাইল খাইলায়, কিন্তু বউরে কুন সময় গাইল খাওয়ায় না। আর তুমি যত পারো আরো তোমার মার সামনে আমারে বেইজ্জত করো, তুমি তো করো করো, তোমার মারে দিয়াও করাও। তোমার শরম করে না নি আমি যে বেইজ্জতি হই? ওই, ওই, কি বুদ্ধি দিরায় গো, নায় নি? আমি আমার মার লগে লাগতাম, আর তোমারে যেলা মায়ে দইন, ইয়ো করো না, আটতে বইতে, ওলা আমার মার লগে শত্রুতা লাগাই দিরায়। তুমি কি জাতি বউ? আমার মুখে চাও, তুমি কি জাতি বউ? মার লগে ফুয়ারে লাগাই দিরায়। ইগু লাগাই দেও না নি? তুমি কইতা আছলায় পারে না, তুমি ওলা ধৈর্য ধরিও, আমি গাই ওলা হুনমু, আমি বউ হিসাবে ইতা মানতাম, উচিত অইলো কি? ওটা তুমি আমারে কইতা। তুমি কে যে মার সামনে যে ফুয়া, তোমার সামনে যে মায়ে যে আমারে বেইজ্জত করইন, তুমি কুনতা মাতো না। ও ঘুরি ফিরি তো ওটা মাতিরায়। ইতো ইতো নায়। দেখো, আমি অন্যায় কিছু কইছি না। আমি ন্যায়ের পথে থাকিয়া তোমারে কইছি মাততায়। মাতলে এমন কিছু হয় না। তুমি যে মাতর কারণে আমারে গাইল খাওয়াও, ও মাতটা খালি তুমি ধরতায় যে আম্মা ইলা নায়, হলা। আমি জাতি মার ফুয়া নায়, আমার মার কথা আমি ধরতাম। আমি কিন্তু অভদ্র নি, অভদ্র পাইছো নি আমারে তুমি? আমি তো কইছি না তুমি অভদ্রতামি করতায়। কিতা কইছো তুমি? আমি কইছি আমার দোষ নাই, তুমি কেনে দোষী বানাও আমারে? তা আমার দোষ নি? আমি তোমারে কুনতা কইছি নি? আমি কুনতা কইছি নি কাজলি? কও চাই, আমি কুনতা কইছি নি? কও চাই। তোমার কারণে তো মায়ে আমারে গালাইন। আমি কিতা করলাম? ও মাইজি, আমি তোমারে কইছি নি গো, ঘুরে গালাগালি করো? আমি তো কইছি না। তো? মারে আবার ডরাও। জামাইরে আবার ডরাও না। জামাইরে ডরাইতায়, বুঝছো নি? মারি দাও, মারি দাও। ধাক্কা তো মারি দিছলায়, এলাই দিছে, দিছে আমার মা, বুঝছো নি? কারে আমি বুঝাইতাম, কারে কিতা বুঝাইতাম? ও আল্লাহ, ই কোন পরিস্থিতিত তুমি আমারে ফালাইলায় রে বা আল্লাহ? ও বেটা, আইছি যখন একটা ব্যবস্থা হইব, কোনো টেনশন করিস না। চা খাইলিছইন নি ভাই? আইজ দুপুরে খাইয়া অইয়া যাইবা। বেয়াই, খানি দানি তো আছে, আজকে কিন্তু খাইতাম পারতাম না। আজকে আইছি এক জরুরি কাজে। ইখান আপনারে আমি কইমু, তে বেয়াই, আপনার বৌমা, মানে আমার ভাতিজি বেটি, কিলান চলরা? হাছাখান মাততে বিয়াই সাব, তাই বেটি যদি বালা মতে চলতো, তে আর আমার কিচ্ছু মাতা লাগে নি। আমি যদি কই ডাইনে দি, তাই চলবো বামে দি। আমি যদি কই সুজা মুখে, তাই চলবো বেকা মুখে। কইন চাইন ইতা আর কত সহ্য করতাম আমি? বেয়াই, আপনে তাইরে শাসনের উপরে রাখবা, আমি কুনতা কইতাম না। আস্তাটা দিন অধৈর্য অই গেছি বেয়াই আমি। বেয়াই, আপনে প্রয়োজন বুঝে তাইর গায়ে যদি আতও তুলইন, আমি কিন্তু কুনতা মনে করতাম না। আতও তুলতাম বেয়াই, আমি আর ইতা সহ্য করতাম পারতাম না। আপনার সংসারটা সুন্দর চলতো, আমি অখান চাইরাম। ও দেখউক্কা বিয়াই, এখন আপনারারে দেখিয়া তাই বেটিয়ে কাপ লইয়া আইছে, আর নাইলে ও কাপটা পর্যন্ত আমার ফুয়ারে দিয়া আনানি লইলো নে। কত মায়া করতাম তাইরে, আপনে বিশ্বাস করতা পারতা নায়। আমার তো মেয়ে নাই, ভাইর ফুড়ি অইছে করি কিতা অইলো, ও নিজর ফুড়ির লাখান তাইরে দেখতাম, বুঝছইন? দিলাম, বালা থাকতো, সুন্দর থাকতো, তারপরে ওতা করে নাই। কিতা করবা কইন ভাই? ও আব্বা, যে কামে আইছি, ও মাত মাতিলাও। আমি বারাই যাইতাম, আমার কাম আছে। ও ফুত, একটু বও বা, মাতরাম। বিয়াই সাব, নতুন কোনো গফ আছে না কিতা? বিয়াই সাব, আসলে আমার ছেলে তাইন দেশো তেমন কিছু করার সুযোগ পাইরা না। বিদেশ পাঠাইবার একটা সুযোগ অইছে, মিডিল ইস্ট, ভিসাও প্রায় রেডি। তো বেআইন, মানে কিতা কইতাম, আপনার লগে আমরার আত্মীয়তা, হ্যাঁ, আপনেও আমরারে ফালাইতা পারতা নায়। একটু সাহায্য লাগবো, কিছু টেকা লাগবো। ইয়াল্লা বিয়াই, ইলা কিলা কেনে কইরা? কত অইলো, কত টেকা লাগবো? বেআইন, আপাতত 3 লাখ টেকা অইলে দিবো। 3 লাখ সমস্যা নাই, 3 লাখ আমি দিমুনে, আরো যত লাগে তাও আমি দিমুনে। দেখছস নি বেটা, তুই তো অস্থির অই গেছে। দেখ, সব ব্যবস্থা অইবো, কারণ আমরার মন বালা, দিল বালা, আর বেআইন আমরার কিতা কইতাম, আল্লাহ মাবুদ। আচ্ছা, এক কাম করি, কোন দিন যাইতা আপনার ফুয়া? বেআইন সাব, আমরা আটকি গেছি তো টেকার লাগি। আপনে যদি আজকে টেকা দিলাইন, হ্যাঁ, তাইলে তো 2 দিনর ভিতরে আমার ফুয়ার ফ্লাইট অই যাইবো। তে এক কাম করউক্কা, খাইয়া দাইয়া টেকা আইজউ লইয়া যাইবা আপনে। তে আর আপনারা বউক্কা, আমি আইলাম। এই বেটা, তুই তো পাগল অই গেলে কিতা লাগি? দেখছস নি কিলাখান মলম লাগাইয়া কইছি। পাগল মন, মন রে, মন কেন এত কথা বলে? এরে। হ্যাঁ? হুনরায় নি? অয়, অয়, হুনরাম তো। তুমি হুনরায় নি আমার গান? এখান কথা কইতাম আছলাম, যদি তুমি হুনো তে কইতাম। তোমার যদি কওয়ার ইচ্ছা থাকে, তে তুমি কও, আর যদি কওয়ার ইচ্ছা থাকে না, তে না ডাকাইয়া না, তে ঘুমাও। ইখান দেখার পরে কিলা ঘুমাইতাম? তুমি কিতা এমন দেখছো যে তোমার ইখান দেখে তোমার ঘুম লাগের না? আইজ চাচা আর লাল ভাইসাব আইছলা, আইয়া আম্মার গেছ থাকি টেকা ঋণ নিছইন। দেখো বা, মাত নাই মাত, হি? আমার মাইজিয়ে টেকা খরচ দিছইন, তান ইচ্ছা অইছে তাইন দিছইন, ইনোর মাঝে সমস্যা কিতা? আর মাইজিয়ে যদি আমার সারা বাড়িও দিলাইন, ইনো তোমার কুনু সমস্যা আছে নি? এর লাগি তোমার ঘুম লাগের না? অত ছোট মন কেনে তোমার? আমার মাইজির মন দেখছো নি, কত মোটা বিশাল আত্মা দেখছো নি? হেশকালে কইও না, তোর চাচায় যে টেকা নিছে, ইগুন দেইন না কেনে। আর আমার জানটা খাইও না, মারেও বুঝাইয়া রাখিও, ই টেকা লইয়া যেন আমার লগে কুনু চিল্লাচিল্লি করইন না যেন। ও কাজলি, তোর স্বভাব তো দিনর দিন বড় বাদ রে। দিনে যত দিন যার, যত রাইত যার, যত দিন আর যত রাইত যার, খালি তুই মুখবাজি করস, মুখবাজি করস। তুই তো মুখবাজি করস কিতা লাগি বে, হ্যাঁ? এরে, আমি কুনু মুখবাজি করছি না, খামোখা না ওই রাইত করি চিল্লাইও না চাই। আমি চিল্লাইরাম না, তুই মুখবাজি করছত, তুই মুখবাজি করছত। অত মুখবাজ তুই, যত দিন যার তুই খালি মুখবাজি কররে। এই তোর সমস্যা কিতা গো? দেখো, আমার কুনু সমস্যা নাই, তোমারে বারবার কইরাম আস্তে মাতো, আস্তে মাতো, তোমার মা আইয়া হুনবা। আবার তর্ক করছত নি? আবার তর্ক করছত নি তুই আমার? তোমারে না করছি না তুমি চিল্লাইতায় না, তোমার মা আইয়া হুনবো। ও সোনা মাই, আমি চিল্লাইছি নি? ও তো তুই চিল্লাইছস, তুই চিল্লাইছস। আমি চিল্লাইছি নি? চিল্লাইছি। আমারে চিল্লানি লইছো তুমি। তোমারে না করছি তুমি চিল্লাইও না, চিল্লাইও না। রাইত কাল তোমার মা আইয়া হুনবো, আস্তা গাঁওয়ালারে হুনাইবা। আমার মায় তোর চাচারে টেকা দিছইন, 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 সারা বাড়ি দিলাইবা। তোর কুনু সমস্যা আছে নি ইনো? তোর কুনু সমস্যা আছে নি বে? দেখো, বারবার কইরাম, তুমি আর ই ব্যাপার লইয়া মাতিও না, এখন ঘুমাও। ঠাস করি মারিয়া সিধা, ঠাস করি মারিয়া সিধা বাড়াইলে। ছি! তুমি জামাই নামে কলঙ্ক। তোমার থাকি তো একটা কলা গাছ বালা। কারণ কলা গাছর উপরে মানুষ পাড়া দিয়া পার অইতে পারে, কিন্তু আমি ধ্বংস অইলাম তোমার লগে থাকিয়া। কাজলি, আমার থাকি কলা গাছ বালা। কলা গাছ মানষে ফেকো দিয়া পার অয়। আমি কিতা কলা গাছ নি? আমি অইতে কলা গাছ নি, কলা গাছ নি? তুই আমারে কলা গাছ কইলে কেনে? তুই কলা গাছ কইলে কেনে? তোমার সাহস, তুমি আমার উপর হাত তুলিলায়। তুই দোষ আমার, আমার ভাতিজির মাও নাই, বাপও নাই। আমি যদি আগের থাকি সতর্ক থাকতাম, তাইলে আইজ আর অত বড় বিপদ অইলো না নে। আমি ভুল করছি, অন্তর তলে তাইরে বালা পাইছি না, খালি লোভ, লোভ সামলাইতাম না পারিয়া অউ ঘটনা ঘটলো। চাচাজি, আল্লাহর ওয়াস্তে আমারে মাফ করউক্কা। সবতা পরে আমার একটু, ও ভাইসাব, একটু বেশি রাগ উঠি গেছিল, বুঝছইন নি? নানি গো মাইজি, রাগ একটু বেশি উঠি গেছিল, কন্ট্রোল করতাম পারছি না, ব্রেকে ফেল মারছে, একটা বাড়ি মারি দিছি, বাড়ি মারি দিছি। আব্বা, আমি অখন কিতা করতাম? না, আমি তার বাদে মারতাম বাড়ি। আব্বা, পারে না রে পুত, বাদ দিলাও না নে। আমার আড়ুয়া ফুয়া, ইতা তুমি মন থাকি বাদ দিলাও, ভুল অই গেছে রে পুত। আঙ্গুর, এরার মিঠা মিঠা মাত হুনিয়া লাভ নাই। চল, অখনউ তাইরে লইয়া যাইমু, থানাত যাইমু, জিডি করমু, মামলা করমু। ও কাজলি, তোমার আল্লাহর দোহাই দিলাম, আমি ভুল করছি। তুমি কও চাইন, তুমি কও চাইন, আপনারা একটু হরুক, আমি এরা দি একটু মাতিলাই। কাজলি, আমি আর জীবনে তোমারে মারছি নি? তুমি কও, জীবনে আত তুলা দিছি নি? কুদাইছি। ও ভাইসাব, জামাই বউয়ে কুদাকুদি করইন না নি? আমি ওলা কুদাইছি, ওলা মারমু, ওটা কইছি, কিন্তু মারছি না ভাইসাব। আর মারছি নি গো? মারছো না তো কিতা করছো? হাত, মাথা উতা বাইরে, অবস্থা খারাপ আমার বইনর। আব্বা, চলো আমরা থানাত লইয়া যাইমু। ভাইসাব, ইগু স্লিপিং। গাড়ি যখন ব্রেক মারে, স্লিপিং অই অ্যাক্সিডেন্ট অয় না নি? ওগু আমার রাগ স্লিপিং অই গেছে। ইতা বুঝিলিতা ভাইসাব, বুঝছো নি? ইতা ব্রেক ফেল মারছে, আর কিচ্ছু নাই। তুই আমার বইনরে মারিয়া করছস কিতা? তা আমার দাঁত 32টা ফালাই দিমু। চলো, আমার বইনরে মারিয়া ওলা করতে আছে। আর জীবনে মারতাম না, তো শেষ। আব্বা, চলো, আমরা থানাত যাই। ওই পুত, আমরা থানাত যাইমু। থানাতেও যাওয়া লাগবো। নারী নির্যাতনের মামলা দিমু। আমার রক্তর, আমার রক্তর। ও, তাই কিতা কইতো স্যার? কাজলি, তুমি কিছু কইতায় নি? কও, কও। আচ্ছা। কও গো মা। যা অওয়ার তো অই গেছে। সব আমার নসিবর দোষ। এগুলো কিছু কইয়া লাভ নাই। থানা পুলিশ দেখাইয়া কিতা অইতো, কউক্কা চাইন? সবতার পরে তো আমার অউ সংসারো থাকতে অইবো। বাঁচলেও আমি অউ সংসার করিয়া খাইতাম অইবো, মরলেও আমি অউ সংসার থাকি মরতে অইবো। তো চাচাজি, আপনারা ইতা চিন্তা ভাবনা আনবা না। তানর গুসা উঠি গেছে, তাইন রাগ কন্ট্রোল করতে পারছইন না, অউ মারি দিছইন। আর তাইন তো ভাইসাব ইচ্ছে করি মারছইন না, মাতর লগে মাত আইছলো, অউ গুসা উঠি গেছে, পড়ি গেছে এখান গিয়া। বাদ দেও ভাইসাব, তুমি আর গুসা করিও না। জি আব্বা। তুমি সুজা রে বা, সুজা মানুষ, আর তোমার মা, যাউক, আল্লায় বিচার করবা, আমরা আন্দাজ করি লইরাম, আন্দাজ করি লইরাম। বিয়াইন সাব, মন থাকি সবতা বাদ দিলাউক্কা বিয়াইন সাব। যা অইবার অই গেছে, আর ইলা অইতো নায় বিয়াইন সাব। বাদ দিলাইছি বিয়াইন। আমার ভাতিজিরে বাঁচাইয়া তাইর সংসারটা মায়ার সংসার অউক, আমি অখান চাই। ইয়া আল্লাহ, আমার ভাতিজির সংসারটারে মায়ার সংসার করিয়া দেও রে।